구독자 여러분 반갑습니다. 지난번에는 달랑 2개의 잎으로 수천 년을 사는 식물 왜 위치하이 비밀이란 주제로 영상을 보내드렸는데요. 오늘은 꿀과 먹으면 보약되는 음식 3가지와 레시피 총정리, 기침, 가래, 염증 잡아요란 주제로 영상을 보내드리도록 하겠습니다. 꿀은 인류 역사상 가장 오래되고 완벽한 슈퍼푸드로 꼽힙니다. 이는 동서고금을 막론하고 귀한 음식이었으며 액체로 된 금이자 고대 그리스에서는 신들의 식량으로까지 불릴 정도였습니다. 특히 꿀은 포도당과 과당으로 70% 구성되어 있고 나머지 30%는 비타민, 미네랄, 수분 등으로 채워져 있어 단맛을 내면서도 영양소가 풍부한 음식입니다. 술을 마신 다음 날 꿀물을 마시는 것이 숙취 해소에 탁월하다는 사실은 널리 알려져 있습니다. 꿀은 천연 항생제, 천연 소화제, 천연 피로 회복제 등 다양한 이름으로 불리며 몸에 이로운 효능을 가지고 있지만 어떤 음식과 함께 섭취하느냐에 따라 그 효과가 달라질 수 있습니다. 오늘은 꿀과 함께 먹으면 효능이 배가 되는 음식 3가지, 체내 흡수율을 극대화시켜주는 레시피, 그리고 진짜 좋은 꿀을 고르는 꿀팁까지 알아보겠습니다. 첫 번째로 꿀과 함께 먹으면 보약이 되는 음식은 바로 천연 항생제인 꿀 마늘입니다. 마늘은 타임지가 선정한 세계 10대 슈퍼푸드 중 하나로 약해진 몸의 면역력을 끌어올리는데 아주 탁월한 효과가 있는데 이는 바로 마늘 속 핵심 성분인 알리신 덕분입니다. 알리신은 특유의 알싸한 맛이 특징이며 항균 작용이 뛰어나 병균이 몸속에 침투하는 것을 막아주고 살균력도 아주 강력하여 염증을 유발하는 대장균이나 곰팡이균 등 유해균 제거에도 큰 도움을 줍니다. 또한 마늘은 미국 국립암연구소가 항암식품 1위로 선정할 만큼 간암, 폐암, 대장암 등 각종 암 발생을 억제하는 데도 상당한 효과가 있습니다. 이렇게 몸에 좋은 마늘의 효능은 뛰어나지만 특유의 알싸함 때문에 많이 섭취하기 어려운 것이 사실입니다. 그러나 꿀을 함께 섭취하게 되면 꿀의 달콤함이 마늘의 알싸함을 중화시켜 입과 위의 부담을 줄여 꾸준히 섭취할 수 있게 해줍니다. 꿀과 마늘의 조합이 단순히 맛과 향에서만 시너지를 발휘하는 것은 아닙니다. 꿀 속 티아민 성분과 마늘 속 알리신 성분이 만나 강력한 피로 회복 성분인 알리티아민이 탄생하는데 이 두 성분은 단독으로 사용해도 훌륭하지만 함께 사용하게 되면 그 시너지가 폭발적으로 증가합니다. 특히 체내 흡수율이 최대 20배까지 올라가는 것으로 알려져 있습니다. 알리티아민은 피로 회복에 매우 효과적인 성분으로 종합 영양제 중에도 이 성분을 활용한 제품들이 많이 있습니다. 이처럼 꿀과 마늘은 각자의 훌륭한 특성을 가지고 있지만 함께 사용할 때 더욱 강력한 효과를 발휘하여 우리 몸의 건강에 기여할 수 있습니다. 꿀은 인류 역사상 가장 오래되고 완벽한 슈퍼푸드 중 하나로 평가받습니다. 고대부터 현대에 이르기까지 꿀은 그 가치와 다양한 효능으로 인해 액체로 된 금이라 불리웠습니다. 고대 그리스에서는 신들의 식량으로까지 여겨졌으며 설탕이 발견되기 이전에는 단맛을 내는 주요 원천이었습니다. 설탕이 순수한 당분으로 이루어진 데 반해 꿀은 포도당과 과당이 70%를 차지하고 나머지 30%는 비타민, 미네랄, 수분 등으로 구성되어 있어 단맛을 내면서도 영양가가 높은 특징을 가지고 있습니다. 꿀물은 술을 마신 다음 날 숙취 해소에 도움을 주며 꿀은 천연 항생제, 천연 소화제, 천연 피로 회복제 등 다양한 별칭으로 불리며 건강에 좋은 효능을 자랑합니다. 하지만 꿀의 이러한 이점을 최대한 활용하기 위해서는 어떤 음식과 함께 먹느냐가 중요합니다. 특히 꿀과 함께 섭취하면 그 효능이 배가 되는 음식들이 있는데 이 중 첫 번째는 꿀 마늘입니다. 마늘은 타임지가 선정한 세계 10대 슈퍼푸드 중 하나로 면역력을 높이는데 탁월한 효과가 있습니다. 마늘 속 알리신 성분은 항균 작용이 뛰어나 병균의 침투를 막아주며 살균력이 강해 다양한 유해균을 제거하는 데 도움을 줍니다. 또한 마늘은 각종 암을 예방하는 데에도 효과적입니다. 꿀과 마늘을 함께 섭취하면 꿀의 달콤함이 마늘의 알싸한 맛을 중화시켜 더욱 맛있게 먹을 수 있으며 꿀 속 티아민과 마늘의 알리신이 만나 강력한 피로 회복 성분인 알리티아민이 생성됩니다. 병원이나 TV에서 마늘 주사라고 들어보셨을 텐데 이는 특히 힘을 많이 쓰는 운동선수나 바쁜 연예인들 사이에서 인기가 높습니다. 마늘 주사의 핵심 성분인 프로설티아민은 알리티아민의 생체 이용률을 높인 형태입니다. 놀랍게도 비싼 영양제나 주사 대신 집에서 간단하게 만들 수 있는 꿀마늘을 통해 같은 효과를 얻을 수 있습니다.
꿀마늘은 구하기 쉽고 만들기도 간단하여 마늘과 꿀 그리고 소독한 밀폐용기만 있으면 됩니다. 꿀마늘 만들기는 간단합니다. 깐 마늘을 깨끗한 물에 씻은 후 물기를 제거하고 찜기에 넣어 10분간 쪄줍니다. 이 과정을 거치면 마늘의 매운맛이 줄어들고 위장에 덜 부담스러워집니다. 마늘을 쪄낸 후 건조시키고 밀폐용기에 넣은 뒤 꿀을 부어 일주일 정도 숙성시키면 꿀마늘 완성입니다. 성인은 하루에 5쪽 내외를 섭취하는 것이 좋으며 남은 꿀은 요리나 차로 활용할 수 있습니다. 다음으로 기침 감기에 좋은 무꿀즙을 소개합니다. 무는 기관지의 점막을 자극하여 점액 분비를 활성화시켜 가래를 묽게 만들어주며 꿀은 항염작용으로 기침을 유발하는 박테리아를 제거하는 효과가 있습니다. 무꿀즙을 만드는 방법은 간단하며 물을 껍질째 썰어 열탕 소독한 병에 넣고 꿀을 부어 숙성시키면 됩니다. 마지막으로 허니 진저 라떼는 생강, 계피, 꿀, 우유를 섞어 만든 음료로 생강과 계피의 따뜻한 성질이 혈액순환을 촉진하고 몸을 따뜻하게 해주며 꿀과 우유의 조합은 골다공증 예방과 불면증 해소에 도움을 줍니다. 집에서도 쉽게 만들 수 있으며 우유에 생강청과 꿀, 계피가루를 넣어 완성할 수 있습니다. 이처럼 꿀과 함께 먹으면 보약이 되는 음식들은 몸의 활력을 올리고 염증을 없애주며 꾸준히 섭취하기만 해도 건강에 큰 도움이 됩니다. 진짜 좋은 꿀을 고를 때는 라벨을 꼼꼼히 확인하여 천연 벌꿀인지 확인하는 것이 중요합니다. 지금까지 꿀과 먹으면 보약되는 음식 3가지와 레시피 총정리. 기침, 가래, 염증 잡아요란 주제로 영상을 보내드렸습니다. 식물의 효능과 건강 유튜브 구독자 여러분, 오늘은 여기까지입니다. 이 영상이 유익하셨다면 구독과 좋아요 꼭 눌러주시면 감사하겠습니다. 다음 영상에서 또 만나요.